好了，我们两个直接开始。嗯，我和阿达复习一下结束。结束是 end finish 的意思，把结束的结还有束，我们再写一遍啊。嗯好，结束的束 finish 的意思啊。好的，我们看一下结束的用法啊。结束是 end finish，比如说结束时间，看一下第一个句子。嗯，会议的结束时间是下午4点。So the meeting ends at 4 p.m. 我们还有比如说举行什么活动，活动结束啊，the event is over。看一下这个句子，活动结束后，请大家，嗯、请大家，请大请大家家啊，到对的，注意注意，注意带好自己的东西。So after the event, please remember to take your belongings. 注意带好自己的东西啊。好，第三个句子，会议马上就要结束了。So the meeting is about to end soon. 好的，I will finish my work today at 18 today. I will finish my work today at 18. 嗯，我嗯我会我会嗯结今天我会嗯，结束呃工作。呃今下天下午呃下午6点。对的，我们把这个时间先放前面。今天下午6点我会结束工作。今天下午6点我会结束工作，或者我会今天下午6点结束工作也可以啊。好的，结束。The opposite of 结束 is start. What is it? Start. 开始。好的，复习完了啊，结束。我们接下来还是把我们的所有的单词再过一遍啊，我是把它再复习一下。词典dictionary. This is one. One is to return. 灯 lamp or light. 嗯嗯，借对的，借 is to borrow. 对的，借 borrow 还 return 啊。会议 meeting. 图书馆library. 对的，图书馆 library 啊，再往下看。结束 to finish. 忘记 to forget. 空调 air conditioning. 关 to close or to switch off. 地铁 subway. And 双 hair. 再往下看啊。筷子 chopsticks. 嗯，啤酒beer. And cold mouth or then like measure word mouthful. And then 瓶子bottle. 对的，没问题啊。好，
我们两个在进入到下面的复习之前呢，诶，我们是不是还有几个？还有几个啊？把它也复习掉了。还有几个？嗯，笔记本notebook or laptop，呃，电电子邮件 嗯 email，嗯，and 习惯 habit。对的，没问题啊。我们在进入课文之前，我们把这个把字句再复习一下啊。把字句，比如说A 把 B，然后 plus verb，然后再加上 other part 啊。我们看一下例句。他把呃他把钥匙丢了。对的，钥匙好久没复习了。钥匙是什么？钥匙，我们都需嗯要钥匙进家门。钥匙 keys，yeah，and丢 is to lose, so she lost the keys。好吧，钥匙丢了，我们也可以说他丢了钥匙啊。把为 emphasize，he is lost 啊。好的，第二个句子，我把房间打打扫了。嗯，so I cleaned the room。in another way how you say it？我呃打扫房间了。对的，我打扫了房间，嗯我打扫了房间啊，我把房间打扫了，我丢了钥匙，I write it down 啊，丢了钥匙，好，第三个，嗯，弟弟把牛奶喝了。嗯 So the younger brother drank milk。嗯，哦，弟弟喝了牛奶。对的，弟弟喝了牛奶，好嘞，把词句啊，我们再看一下，做一下练习，你想让你的朋友呢把灯关掉，你怎么说？用把字句说啊？你请你想请朋友关灯，怎么说？嗯，use by structure 啊你把灯呃，verb 关关，呃你把嗯灯关，请关关灯哦。关了。对了，关啊，请把嗯灯关了，请把灯关了，或者是请关灯，这是statement 的了啊，not 嗯 possible 嗯 means do it 啊，请把灯关了，请关灯。啊，我们再看一下啊，我们要出去，空调还开着，你应该怎么说？我们要出去了啊。我们要出去空调还开。嗯你想让你想让别人关掉空调，用把字句，你这么说？嗯请把嗯，空调啊你们要出去，关了。对的，请把空调关了，因为我们要出去啊，请把嗯空调关了。Oh, you can say without 嗯把。请关空调。啊，请关空调啊，或者是请关空调。大卫的衣服一直没洗啊，如果你想让他洗衣服，用把字句怎么说？嗯嗯嗯，是什么？请
请把把衣服洗了。对的，请把衣服洗了。大卫，请把衣服洗了，请洗衣服一样的啊，请把衣服洗了。我们再看一下，小明从图书馆借的书一直没还，那你要告诉他去还书，用把词句，你该怎么说？嗯嗯，嗯，请把书还了。小明，请把嗯书还了。这里如果用记得，我们记得是什么？也学过，什么意思？like remember。对了，remember 啊，把书还了啊，记得 remember 把书还了，或请把书还了啊，please return the book 啊。好，我们接下来呢，我们再回过去，往下看啊。下面一组呢是在医院，医生请病人吃药、喝水。医生会说，请把药吃了，水喝了，药吃了，水喝了，水喝了，水喝了。好，这是在医院。如果在家里，妻子请丈夫做饭、洗衣服，会怎么说？用把字句啊。喂，在家，是请丈夫做饭，嗯洗衣服，请把嗯做饭把饭嗯，做了。对的，请把饭做了，然后衣服呢？嗯、请嗯，把衣服洗了。对的，请把衣服洗了，洗了啊，对的，请把饭做了，请把衣服洗了。在教室，老师请学生关手机写作业。嗯嗯请把嗯，我有觉是关手关机。关手机。嗯，把手机关了。对的，请把手请机关了。请把嗯，作业写了。对的，请把作业写了，写了。好的。如果是在办公室，经理 manager 啊，请秘书 secretary 关门关电脑。嗯请把呃门关了。把门关了，请了，把电脑关了。请把电脑关了，关了。把字句啊，好，把字句。接下来呢，我们还需要一个是了解一下左右，左右是放在数字的后面，表示 about。比如说3点左右，about 3 o'clock，10年左右，about 10 years 啊。我们直接看例句，第一个，嗯周末我一般10点所有呃起起床。起床。嗯，So on the weekends, I usually wake up. I'll get up around 10 o'clock. 对的，周末我一般10点左右起床，左右 about ten 啊，about ten。嗯好，第二个句子，大卫买了一千一嗯，oh, I forgot the pronunciation of 一第四版1000千一 What's the one before quiet? 1000 I heard you said it correct 1000啊千 thousand 7安千 Okay, I thought I said like the first 一千. Okay,
一 Ah, 千 we have 块，two, yeah, because the first one is a major word, right? 一件 嗯嗯 yes, 一件啊，，OK，件 number 一 four, 一件。千块，所有的外套，OK，so大卫 bought 呃so 1000块 is um Is money oh 啊 it's money. Oh true. yes, Okay, now I yes, understand. yes, 一千块 we can say 1000元 Chinese 元 or Mm-hmm. 块啊 both okay. Okay, so he bought a coat that was about 1000 yuan. Yes. Would you please say the Chinese part again? This 嗯 sentence. 嗯，，Yeah，大卫买了一千块所有的外套。对的。大卫买了一件1000块左右的外套。好的，第四个句子。嗯哼，清理 对 the 的。first This is one，his or her surname. 嗯，村经理，呃，2点所有要开会。So the manager Chen wants to start the meeting at about 2 o'clock. 左右啊，2点左右要开会。好的，左右是 about 啊。我们再看一下啊，这里呢有一个小小的例子，自己来看。嗯嗯oh this measure word 一台，台对的，一台一台air con，air aircon 对的，空调一嗯台空调多少钱？嗯，呃一台空调两呃千对的，块左右。嗯 So how much is one air conditioner? One 嗯，air conditioner is about 2000 yen. 对的，about 2000元，2000块左右啊。好，第二个句子，嗯，地铁多久来一次？地铁3分钟左右就来一次。So 多久？多久？多久？is it how often? Yeah, how often 嗯，does the subway come? 啊 And then the subway comes about 3分钟, so like 3 minutes, like every 3 minutes. every 3 minutes 啊，3分钟左右就来一次啊。这里的就是说 short time 啊，就来一次。嗯好的，那这样的话呢，我们看一下，问你一个问题，用左右来回答。你每天几点睡觉？嗯我每天6点所有睡觉sorry, not wake up. 呃我每天嗯十点I should say evening 晚上嗯10点睡觉。嗯，又是左右。Yeah，晚上10点所有睡觉。我每天晚上10点左右睡觉。好。你觉得伦敦今天的气温多少度？我们加一个伦敦啊，伦敦嗯，今天气温多少度？use 左右。今天气温多少度？我觉得伦敦今天，嗯
请气温，对的，呀，气温气温，八度左右，好吧，八8度左右，左右，嗯，8度左右，哦，8度左右，暖嗯和，暖和。这里应该是零下，外面下雪呢，大概零下，我没看气温，大概零下8度左右。左右对，左右 about 啊，好，这样的话呢，我们两个就开始进入到听力的部分，对话的部分啊。好，那这样的话呢，阿达先看一下，有3个问题。嗯，男的为什么要嗯要走要哦，先走对的，先走， ？Why does um the man want to um walk? 先走，先走 means leave，leave first，leave first。Okay. Why does he want to leave first? Then 女的请男的做什么？So what does the woman is in here then like ask? 对的，请 means ask someone to do something。So what does the woman ask the man to do? And then 男的让女的做什么？And then what does the man uh 让 is it here then like um also to ask or Yes, yes. yeah ask so what does the man ask the woman to do? Yes. So when we say 请某人做某事 is more polite, Mm, polite. But ask is a little bit normal, like do it. okay. Yeah. Polite way 请你做什么啊？让 ask someone to do something. OK，好的，那我们直接进入到听力的部分啊。第11课，别忘了把空调关了。Lesson 11. Don't forget to turn off the air conditioner. 课文1，在教室。Text 1. In the classroom. 我先走了，你去哪儿？我去图书馆借本书。帮我把这本词典还了吧。好，等一会儿你离开教室的时候，记得把灯关了。好的，放心吧。一个小小的短对话，需要再听一遍吗？可以听一遍。好，我们再听一遍啊。第11课，别忘了把空调关了。Lesson 11. Don't forget to turn off the air conditioner. 课文1，在教室。Text 1. In the classroom. 我先走了，你去哪儿？我去图书馆借本书。帮我把这本词典还了吧。好，等一会儿你离开教室的时候，记得把灯关了。好的，放心吧。哎，怎么样？可以。嗯，他为什么他要去图书馆to do what？借书。对的，他要去图书馆借本书啊，借书。可以，没问题。他要去图书馆借本书，借书。And then 女的请做什么？OK，他请行，男的，嗯I'm trying to think how to form the sentence. 呃，还字典对的，是 help her，right？OK，
男的帮助他还字典。对的，女的她请男的帮助还词典。女的这个她啊，她请男的帮助还词典啊，帮助他还词典。对的啊。第三个， And then 他让女的她让女的关灯。对的，她让女的是现在关灯吗？还是 remember to do something？Oh yeah，对的。记得关灯。对的，记得关注啊。Here means remember to switch off when you leave 啊。好的，没问题啊。我们两个在一起看一下这个小对话。你是同学，你是小明，我是同学。开始，我先走了，你去哪儿？我去图书馆借本书。帮我把这本词典还了吧。好，等一会儿你离开教室的时候，记得把灯关了。好的，放心吧。阿达，请你把这个小对话都翻译一下。So, 我先走了，like I'm leaving. 你去哪儿？Where are you going? I'm going to the library to borrow a book. Help me to return this dictionary, or like, could you? I guess it's a request. OK. 等一会儿你离开教室的时候，等一会儿 I'm not too sure what he means. Like, wait a little bit. Here means like later, later when you leave. Okay. So like, yeah, later when you're leaving um the classroom, remember to turn off or switch off the lights. And then OK, 放心吧。放心 was like, don't worry, or like you can be sure that I'll do it. 对的，没问题啊，放心吧。好嘞，这个小对话我们过啊。我们再看一下，小明要去哪里？小明要去哪里？他要去图书馆。对的，小明想要干什么？没有干什么？去图书馆做什么？干错。OK，嗯，他要借本书。对的，他的同学，女同学想要小明做什么？想要，想要，这里是让或者请的意思。想要，would like OK，我是 ask。want him to do。他想要小明帮助他还字典。很好，没问题啊。好的，我们两个看第二个啊，一二三，还是有三个小问题，看一下。男的对女的说什么？What does the man say to the woman？女的告诉男的什么是儿？对的，这里的是儿 equals 哦，to 是儿。事情啊一样的事情。So, what does the woman tell the man? And then one
汪经理对的，现在在哪儿？So where is the manager Wang right now? 对的，我们听一下啊。课文2，在会议室。 Text 2. In the conference room. 会议结束后，别忘记把空调关了。好的，王经理2点左右来了个电话。他已经到北京了，是的，他正坐地铁来我们公司呢。等他到了就告诉我。生词但是需要再听一遍啊。可以再听一遍。好的，我们再听一遍。课文2，在会议室。 Text 2. In the conference room. 会议结束后，别忘记把空调关了。好的，王经理2点左右来了个电话。他已经到北京了，是的，他正坐地铁来我们公司呢。等他到了就告诉我。怎么样？ Yeah, I got most of it. There was one part that I kind of missed, but I think I can try. That's right. 男的对女的说什么？Is this like the request or like don't forget? Like 他说了，别忘记把空调关了。对的，他说了，别忘记把空调关了。女的告诉男的什么事儿？什么事情？他告诉男的，王经理嗯哼，在地铁。No, like that the Wang Jingli is taking the subway to come to the meeting. 哎，他告诉王经理在坐地铁，来会，来参加会议。好，王经理现在在哪儿？嗯嗯，in I guess in the 地铁，可以在地铁上，在可以啊，在地铁上。我们2个一起看一下听力之后，我们再回过来啊。好，我们俩一起来看啊。你是小丽，我是周明。会议结束后，别忘了把空调关了。好的，王经理，2点左右来了个，OK，左右来了个电话。他已经到北京了。是的，他乘坐地铁来我们公司呢。等他到了就告诉我。哎，这里我们一起来看一下，会议结束后别忘了把空调关了。So after the meeting is finished, don't forget to turn off the air conditioning. 第2句是什么意思？小丽告诉周明什么消息？ So okay, Manager Wang, at about 2 o'clock will 来了个电话. So we'll give a call. Is it real or already cold? 来了. Okay. So called at like he already or she 王经理 already called at 2 o'clock. 对的，这里个是 major word 啊，一个电话。phoned，ring 啊，为什么来电话了？然后周明是说怎么问的？
Okay. Did he already reach Beijing? 对的。然后小丽说什么？ Yes. He 曾 means like 现在。对的， So now he's on the subway coming to our office. 对的。然后周明说什么？等他到了就告诉我。So when he arrives, tell me or let me 对 know. 的，对的，对的。那这回呢，我们再回过去看一下我们的问题。男的对女的说这个是没问题的。女的告诉男的什么事儿？他告诉王经理正在坐地铁来，是来参加会议吗？不是参加会议，他来他们的公司。对的。告诉王经理在坐地铁来，他们的公司，他们的公司。公司，对的。王经理现在在哪儿？在地铁上，但是是在上海、在北京还是在广州？他在，在北京。对的，在北京的地铁上，或者在北京都可以啊，在北京。好了，那这样的话，我们再回过去看一下啊，他正坐地铁来我们公司呢。Yes, he is taking the subway 啊。等他到了就告诉我，等他到了哪呢？到了公司啊，到了我们公司就告诉我。好，那这里呢，我们再看一下，周明、小丽和王经理都在会议室，判断对错。左的。嗯，王经理2点能到公司，这里没说，这里没用左右啊，他说的是2点能到公司。能到，能到，能到 means like will reach. 能到名字 can arrive，can Oh yeah, reach。can嗯，can reach. 左的。错的，为什么是错的？因为小丽说了，她2点左右来了个电话。对的，这里根本没有说是不是2点就能到公司，只是说2点左右来了个电话，现在在地铁上啊，所以这是错的。第三个，王经理坐地铁来公司。坐地铁来公司，对的。对，这个是对的啊。好的，那我们接下来呢，是下面的一个，我再给你发一个链接，我们接下来再往下走啊。好，一会儿见啊。